మీకందరికీ నా వందనాకు. మరి నేను ఈ లైవిన్ మందని దేవుడి మాట నేర్చుకున్నటందుకు ఆశతోటే వాసి క్యాంజన్ మీకందరికీ కూడా అన్నలూరికి, చెల్లికింకి, అక్కకింకి, పాస్టరైలూరికి, పాస్టరయ్య గారికి అందరికీ కూడా నా నిండు వందనాకు. మరి నేను మనడు యెహోషువ ఇందని పుస్తకతిని దాటి మందని గొప్ప దేవుడి దీవెనకు ఆశీర్వాదకు నేర్చుకుండటానికి సిద్ధపరిచి దేవుడు కాలికినగ వాసమినాడు. మరి మీరు కూడా ప్రార్థన తుంగ నిరించరే నన్న అనుకొనిజనను. మరి ఈ పరిస్థితికి దేవుడు మనని బేలా నడిపిస్తుండు, బెలాంటి అనుభవకు ఈశ్వరు నడిపిస్తుండు, బెలాంటి పాటకు నేర్పిస్తుండు. ఒండు నేర్పిసినస్కే మనడు బెలా నేర్చుకుండవాళ్ళు ఇత్త వాటిని గురించి మనడు ఈ యెహోషువ ఇందని పుస్తకతే నేర్చుకుంటాడు. కూడటి యెహోషువ ఇందని పుస్తకతిని మనడు నేర్చుకుంటున్నాడు కనుక అందరిగిన సిద్ధపరిచి మరి దేవుడు కాలికినగ్గ కుద్ది దేవుటాకే ఓడ్కటు దేవుడు నేర్పని ప్రతి మాట తిని మరింగి దాయకుండా గుర్తు వాటుకొనిజి దేవుడు కాలికినగ్గ మున్నడికి దక్కటు ఊడటి యెహోషువ ఇందని పుస్తకతిని దీనిని రాస్తుంది యెహోషువ. అలాగే ఈ పుస్తకతే 24 అధ్యాయకమంతకు. అలాగే ఈ పుస్తకతే ముఖ్యంగా కెత్తని వచ్చినకు బాతగిత్కు ముఖ్యమత్త వచ్చినకు బాతగిత్కు యెహోషువ ఇందని ఈ పుస్తకతే 24 అధ్యాయము 14 వచనము. అలాగే మున్నటి అధ్యాయము 11 వచనము. ఇವು చాలా ప్రాముఖ్యమత్త ఈ అధ్యాయతే. మరి ఈ పుస్తకతే యెహోషువ ఇందని ఈ పుస్తకతే ముఖ్యమత్త వచనగ్గా మనడు ఊడితాడు అతుకు ఈ పుస్తకతే. మరి దేవుటగడి నుంచి వర్తమాన ఇతుకు దేవుటే మాటకు దేవుటగడి నుంచి వత్త సందేశకు బెచ్చుకు మిన ఇతుకు 14 మినకు. అలాగే దేవుడు ఇత్త ఆజ్ఞకు 98 మినకు. అలాగే హెచ్చరికకు 44 మినకు. వాగ్దాన 15 మినకు. మరి ఈ పుస్తకత మందని పరిస్థితి తిని మనడు గమనించుకు ఈ పుస్తకతిని బాతది దీని ఉద్దేశం బాతదితుకు ఇశ్రాయేలు జనము మరి ఓరు కానాను ఇత్త వాగ్దాన భూమి తిని సొంతం తుంగుకుండటం శంక ఓరు ప్రయాణము కొనసాగిస్తారు. దాని శంక యెహోషువ తిని దేవుడు జనతిని నడిపించటానికి ఎన్నుకుట్ట మనిషినిగా ఏర్పాటు తుంగుతాటు మనడు ఊడితాడు. అలాగే మరి ఓరో తరం ఇత్తద్ది గడిసి అత్తే మోషేతి తర్వాత ఈ యెహోషువ మరి ఈ జనతిని నడిపించటానికి దేవుడి కైదే ఎంచుకుట్ట మనసు అత్కు ఈ యెహోషువ మరి ఈ గ్రంథతే ఈ పుస్తకతే దేవుడి ఛాయగా యేసు ప్రభునికి ఛాయగా ఓనికి మొన్నటి గుర్తుగా యెహోషువ వేడితోడు. యేసు ప్రభుని గురించి ఈ పుస్తకత బాత కెచ్చి మన్నో కానీ యెహోషువత గురించి మరి యెహోషువ యేసు ప్రభుని తోపిస్తాటుగా వేడితోడు. ఓనికి ముంగుర్తుగా ఓనికి ఛాయగా మనకి వేడితోడు. అలాగే ఒక తరము దాటి దెమ్మెర్తే ఐగుప్తు నుంచి వత్త తరము దాటి దెమ్మెర్తస్కే మరి ఆ తరతే తర్వాత వత్తూరు కొత్త తరము. తర్వాత మున్నటి తరతే దేవుడు మోషేతిని వాగ్దానం ఈసి నడిపిసనస్కే నడత మనుసురుకు ఆ తర్వాత మిగిలి మొత్తం మనుసురుకు 20 మాత్రమే దేవుడు ఇదని కానాను ఇత్త ఆ వాగ్దాన భూమికి అడుగు వాటనోరు ఓండు యెహోషువ అలాగే కాలేబు 20 మనుసురుకు అడుగు వాటనోరు. అలాగే యెహోషువ ఇత్త ఈ మనసు బెస్గత్కు జనతిని నడిపించటానికి ఎన్నుకుంటుండు. అస్కి జనము బెచ్చు యెహోషువ నడిపిస్తా నడక తంతగిన వాగ్దాన భూమిని స్వతంత్రించుకుండని
ಸ್ವತಂತ್ರಿಂచుకుండటంతకి దాని సొంతం తుంకుండటంతకి యెహోషువతిని ఎన్నుకొట్ట తర్వాత జనం బెచ్చం విధేయత తోపిసొರೆ నడతాటు మనడు ఊడితాడు. అలాగే మనడు ఈ పుస్తకతే మరి యెహోషువతిని గనక మనడు గమనిస్కు మరి యేసు ప్రభునికి మున్నెట్ గుర్తుగా వత్తోడు వేడనోడు మనంకి. అలాగే ఈ యెహోషువ ఇందని ఈ మనసు మరి మనుషులకి నందరికిన ఇజ్రాయేల్ మనుషులకి ఆ బానిసత్వం నుండి విడిపిసి దేవుడు నడిపిస్తారు. మోషే తిని ఎన్నుకునిజి నడిపిస్తా తర్వాత మోషే డొల్లెత్తస్కే యెహోషువ ఎన్నుకొట్టబర్తో కదా. ఈ ఇజ్రాయేల్ ఆ బాధ్యతని అందుకుట్ట తర్వాత బెచ్చో విజయతోటే ఆర్భాటతోటే ఈరిని మరి కానాన్ ఇందని వాగ్దాన భూమికి జనతిని అడుగు వాటటంతకి యెహోషువ నెత్తుండు ఒండు బెచ్చో విధేయతోటే ఆ బెచ్చో దేవుటగ్గా మరి నమ్మకంగా పని దుంకుతాటుగా ఓని మాటకి విధేయత తోపిస్తాటుగా మనడు ఊడితాడు. ఆ విధేయతని పేసే మరి యెహోషువ నడిపిస్తా ఆ కాలమంతా కూడా జనం బెచ్చో విధేయత తోపిసరే నడతాటు కూడా మనడు ఊడితాడు. అలాగే మరి యేసు ప్రభువు కూడా ఈ లోకత్కి యేసు ప్రభుని యెహోషువ తోపిస్తాటుగా ఉనికి మున్నెటి గుర్తినిగా వేడనోడు యేసు ప్రభుని రూపతే స్థానతే వేడనోడు యెహోషువ ಬೇಲ ಇತ್ಕು ಯೆಹೋಶುವ ಬೇಲ ಅತ್ಕು ಜನತಿನಿ కానానిందని వాగ్దాన భూమికి అడుగు వాటటానికి విజయవంతంగా ఆర్భాటతోటి వస్తుండు. అలాగే నడిపిస్తుండు. అలాగే ఈ లోకత్కి యేసు ప్రభువత్త మన దేవుడు ఈ భూమితి పొరడికి మానవ రూపుడుగా వాసి మనిషించిన వాసి మనందరిగిన పేసోదటంతకి బెచ్చు ఆర్భాటతోటే మనందరికీ కూడా ఓ మహిమ తిని ఈదటంతకి మరి బెస్కిడికి నిత్యము మందని ఓరో స్థలత్కి మనని ఓ జాగత్కి మనని పేసోదటంతకి ఓని రాజ్యత్కి పేసోదటంతకి ఓడు మనుషునుగా టిగ్గివత్తాటుగా మన రూడితాడు. అలాగే మరి ఈ పుస్తకతే యెహోషువ ఇందని మనసు మరి మోషే బతికి మత్తస్కే మోషే రాస్త ధర్మశాస్త్రము ఇందని దాంటే ఓడు రాస్తది మరి బెచ్చుకో వాటినన్నిటి మన రూడ్కు తర్వాత ఆ విజయం అంతా కూడా యెహోషువ ఓడతాటు మన రూడితాడు. అలాగే యేసు ప్రభువు కూడా ధర్మశాస్త్రతిని దానిని నెరవేర్చడానికి లోకత్కి వత్తాటుగా మన రూడితాడు. మోషే తర్వాత యెహోషువ బేల విజయతిని ఓడుతుండో ధర్మశాస్త్రత మందని ఆ విజయతిని. అలాగే ఇక మందని యేసు ప్రభువు కూడా ఈ లోకత్కి వాసి మరి మనకి ఆ ధర్మశాస్త్రతిని నెరవేర్స్తాటుగా మరి మనకి యేసు ప్రభు వేడితోండు ఈ పుస్తకతే. అలాగే మనడు ఈ పుస్తకతే యెహోషువ ఇందని ఈ మనసు దేవుటగ్గా ఎన్నుకుట్ట తర్వాత మనడు మున్నెట అధ్యాయతే మున్నె మనడు ధ్యానం తుంగితాడు. ఒండు బెచ్చో వెర్తాటుగా మన రూడితాడు. భారత్కు పెద్ద తెలకై కుటుంబత్కి పెద్ద దిక్కు అరిసత్తస్కే కుటుంబతిని నడిపిసని పెద్ద దిక్కు అరిసత్తస్కే ఆ స్థానతిని ఆ ప్లేసిని ఆ జాగతే ఇంకోరో మత్కన్న కూడా మొన్నే నడిపిస్తా పెద్ద ఇత్తోండు అరిసత్తస్కే నడిపించటానికి కొంచెమన్నా కాస్త దుఃఖమిత్తది వేయితే భయం వేయితే భారత్కు అచ్చు జనతిని నడిపించడానికి దేవుటే అభిషేకం కావాలే, దేవుటే సహాయం కావాలే. మరి ఓనిని ఓండు వెచ్చగా తగ్గించుకొనిజి దేవుటగా విధేయుడు అతుకు గాని దేవుడు వాగ్దానం తుంక్తా ఆ వాగ్దాన దేశతిని స్వతంత్రించుకుండటానికి పెరికి మందని అచ్చు జనతిని పేసోదటంతకి మున్నే దేవుడు ఎంచుకొట్ట మోషే తర్వాత ఎన్నుకొట్ట ఈ మరి యెహోషువ మీన ఓడటి ఓండు తెలుసు ఓనికి ఈ బాధ్యతని బేల నెరవేర్చవలో మరి దీనికి బెచ్చో దేవుడి సహాయం కావాలో ఓనిని ఓండు బెచ్చగా దేవుడి కాలికినగ్గా తగ్గించుకుండవలో ఓండు బెచ్చగా నలిగితోండు ఓండు బెచ్చగా విరగవలో ఓండు బెచ్చగా దేవుటగ్గా అణుకువత్తోటే
మరి ಬೆಚ್ಚು ವಿಧೇಯತ್ತೋಟೆ నడతవలో ఇత్తద్ది మరి యెహోషువకి బాగా తెలుసు. ఊడటి యెహోషువ ఈ పుస్తకం అంతా కూడా మనకి గొప్ప విధేయతని తోపిసితే నేర్పిసితే మనకి మంచి పాట యెహోషువ ఇందన పుస్తకతే దేవుడు మనకి మున్నే నేర్పితోండు. నేర్పటంతకి ఉండు బెస్కెట్కి సిద్ధంగానే మీనో గనక మనడు కూడా సిద్ధంగానే మంతకటు ఇజ్రాయేలు మనుషులకు క్రొత్త ఆశీర్వాదతిని క్రొత్త మరి ప్రాంతకి బేలా నడతరు. క్రొత్త దేవుడు ఇదని ఆ గొప్ప వాగ్దానమిత్త ఆ భూమికి అడుగు వాడతారు. అలాగే ఈ పుస్తకం నేర్చుకుండని మనడు కూడా దేవుటగ్గ విధేయత తోపిస్కు దేవుడు ఇదని క్రొత్త ఆశీర్వాదకు దేవుడు ప్రతిరోజు తోపిసిన క్రొత్త వాత్సల్యం దేవుడు కృప దేవుడు ఈదని మరి బెచ్చుకో ఈవుకు మనడు మున్నే స్వతంత్రించుకుంటాడు. నమ్మి విధేయత తోపిస్కు యెహోషువ బెచ్చో అంకిత భావత్తోటే ఈ పందిని తుంగటంతకి సిద్ధపరతో ఓనిను ఓండు దేవుటగ్గా సిద్ధపరచుకుంటుండు. సైన్య బలతిని మనుషులకిని బలతిని ఓనికి బెచ్చ సైన్య బలం మిందే మనుషులకిని బలం బెచ్చటి మిందే బేల మున్నెడికి దాయవలే ఇంచుకెచ్చి యెహోషువ మొన్నిగానే ఓనంతటి ఓండు ఓని జ్ఞానత్తోటే మరి మోషేతోటి నడత నసికి యెహోషువ మంచి సైన్యత మందని గొప్ప జ్ఞానత్తోటే సైన్యతిని నడిపిస్తాటుగా సైన్య అధిపతిగా మంచి బెచ్చో గొప్ప విజయ ఊడొరే నడత మనుషులుగా మన రూడితాడు. ఓనికి మందని జ్ఞానత్తోటే నన్ను శత్రువుకిని ఇలా జయించుతాను అలా జయించుతాను అమాలేకులకి జయించుతాను కదా జయిస్తాము కదా మరి ఇంజే ఎలాంటి పరిస్థితికి వత్తకన్నా జయించుతాను ఇత్త ఓని సొంత జ్ఞానత్తోటో ఇల్లు పోతే ఓనంతటోండు పొరపాటిని మరి ఓనంతటో ఓండు ఊహ లెక్క వాడతాటుగా ఇల్లో మున్నే బెచ్చగాను మున్నిటి అధ్యాయితే దేవుటే సహాయతిని దేవుడు బెచ్చగాను యెహోషువతిని ధైర్యపరుస్తాడు మన డూడితాడు. బెస్కత్కు ధైర్యం ఇత్తది దేవుటగ నుంచి దేవుడు వాగ్దాన తాకే ఓడుతుండు ఓని జ్ఞాన తాకే ఓని బల తాకే ఓని సైన్య బల తాకే ఓనికి మందని శక్తి తాకే ఓడుకోకుండా మహా వాగ్దానం ఇత్త దేవుటాకి బెస్కత్కు ఓడుతుండు. దేవుడిత్త వాగ్దాన దేశతిని స్వతంత్రించుకుండటానికి బిగ్గగిన ఆంగకుంట తిరుగిల్లో యుద్ధ తుంగరు మున్నెడికి అత్త యెహోషువ బిగ్గగిన అపజయం ఊడిల్లో కారణం బాతదో తెలియందే దేవుటి మాటది పొర్రో ఓండిత్త వాగ్దానకిని పొర్రో ఓండు మున్నెటి అజ్జాయితే దేవుడు బాత షరతు అతుకు బాత మాట అతుకు బాత ఆజ్ఞ అతుకు యెహోషువతికి కెత్తుండు ఆటి పొర్ర మాత్రమే ఓని దృష్టి తిని వాడుతుండు. అందుసంకి తిరిగిల్లో విజయం ఓడుతుండు. జనము కూడా ఇజ్రాయేలు మనుషులకు కూడా యెహోషువతిని విసికిసిల్లోరు విధేయత తోపిస్తారు. మరి నిజం కెత్తవలితుకు జనము గొప్ప నాయకులకు నడిపిస్తున్న నాయకులకు మంచి వారతకు జనము కూడా మంచిగా నడితితోరు ఇంజరికి అవుతారు. అలాగే నడిపిస్తున్న నాయకుడు మున్యమంద నాయకుడు కుటుంబతిని నడిపిస్తున్న పెద్ద సమాజతిని నడిపించడం కొర మంచి నాయకుడు ఇల్లుకు పోతే జనమిగిన అర్రి తప్పి నడితితోరు మరి ఇంజరే కేయితోరు. కానీ ఇక మన డూడుకు మోషే తిని దేవుడు ఎంచుకొట్టస్కి బెచ్చగాను మంచి లీడర్ తిని మంచి నాయకుడు తిని మంచి గొప్పంగా దేవుడి జ్ఞానంతోటే ఓరు విస్కిస్ కన్నా ఓరు సావదెంగటానికి సిద్ధమత్ కన్నా ఓరు బెచ్చగాను ఇబ్బందినికి వాటికన్నా ఓర్పిన్తోటే దేవుటే జ్ఞానతిని ఓడోరే దేవుటే సహాయతను ఓడోరే దేవుడి మాటతో పొర నమ్మకం వాటి మోషే నడిపిసరు వత్తండు. కానీ బెచ్చుకో సరంగు మనుషులకు తిరుగుబాటు తొంగి పెరికిరికి గిరుడు తాటు మనడు ఊడితాడు. కానీ నిజంగా దేవుడు ఇవంతా కూడా అనుభవం అంత
ಮೆಣಗ್ತ మనుషునుగా యెహోషువ మరి మోషేతిని ఓడరు వత్తుండు. తర్వాత దేవుటాకి ఓడటం మొదలు వాడుతుండు. బేల దేవుడు కాలికినక కొద్దుకు ఈ మనుషులకు దేవుటి మాట కేంచుతురు, విజయతిని ఊడితురు. ఇత్తదాన్ని దేవుటగ్గా యెహోషువ బెచ్చగాను అణుకువత్తోటే దేవుడి సహాయతిని కోరరే మున్నెడి కత్తాటు మన రూడితాడు. యెహోషువ తే గురించి మనడు ఇంకా బెచ్చుకో గొప్ప గొప్ప సంగతి నేర్చుకుంటాడు. మరి నేడు ములిపే ఈ మాట క్యాంజని మీరు కూడా యెహోషువ జీవిత నుండి బెచ్చుకొని నేర్చుకుంటిరి అతుకు. మరి యెహోషువ మోషే అరిసత్తస్కి బాధ్యత అప్పగిస్తో దేవుడు అస్కే దేవుటాకే ఊడి ధైర్యం తచ్చుకునిచి ఓని మాట నాకే మాత్రమే ఊడరు నాడుతో నేను ములిపి ఈ మాట క్యాన్సనీరు కదా. మరి ఇలాంటి సందర్భకు మీ కుటుంబకిని బెచ్చుకో సరంగు ఎదురాసురమంతా ఈ బతికిని ఎదురత్తస్కే బేల నడుసనాడు. మనాకి ఊడుకు మనంకి భయమే వెయితే, మనాకి ఊడుకు మనంకి పెరిగితనమే వెయితే, మనాకి ఊడుకు మనంకి ధైర్యం సరిపరవో. కానీ దేవుడు మాటకెచ్చినావు కదా, ఓని మాట తా కూడుకు మాత్రం దేవుడు అద్భుతంగా నడిపిస్తుండు. అలాగే మనడు ఈ పుస్తకతే ఇంకా మనడు ముఖ్యంగా దీంటి మందని అసలు ప్రధాన భాగతిని అసలు దీంటి జనం బేల నడుతారు. దేవుడు బాతకెత్తో ఇత్త దాని గురించి ఉడుకు దేవుడికెత్త మాట బాతదిత్తుకు మొన్నే దీటి మందని ముఖ్యమత్త మాట బాధ్యతకు గైగొనుటు అనుసరిసటి ఇతుకు దేవుటి మాట తిని అనుసరిసటి, దేవుటి మాట తిని క్యాన్సటి, దాని ప్రకారమే నడుముటు ఇంచుకిచ్చి కెత్త ఈ ముఖ్యమత్త మాట మీన ఈ మాటకు 24 అధ్యాయం అయితే మరి మనడు దానిని దేవుడు తోపిస్తాటుగా మనడు ఊడితాడు. అలాగే అనుసరించటం బేల ఇత్తది 24 అధ్యాయం అయితే దేవుడు మనుషులకి ఇంకి కెచ్చొరే వత్తుండు. అలాగే ఈ పుస్తకతే మనడు ఊడుకు ముఖ్యమత్త మనుషులకు వేడితోరు. ఈ గ్రంథతే ముఖ్యమత్త మనుషులకు బేనొరితుకు యెహోషువ వేడితోండు, రాహాబు వేడితే ఆకాను వేడితోండు, పీనిహాసు వేడితోండు, ఎలియాజరు వేడితోండు. వీరి గురించి మున్ని మనడు నేర్చుకొంటున్నాడు. దేవుడు మనకి నేర్పనోడు. ఇంకా బెచ్చుకో సంగతికు విషయకు దేవుడు మనకి ముచ్చటికి నేర్పితోండు. ఈ గురించి మనడు నేర్చుకుంటూ అలాగే మనడు ఈ పుస్తకతే ముఖ్యమత్త స్థలకిని గురించి కూడా నేర్చుకుంటున్నాడు. భౌగోళికంగా ఈ పుస్తకతే మనడు మరి పెరికెడి చరిత్ర కంజి ఊడుకు యోర్ధాను ఇందని ప్రాంతతి నూడితాడు, కానానిందని ప్రాంతతి నూడితాడు. అలాగే 12 గోత్ర కూడా స్వతంత్రించుకుంటా ఓరు బతుకుతా ప్రాంతకి ఊడితాడు. అలాగే మనడు ఈ పుస్తకతిని ఊడుకు గనక నాకు మనకి కొన్ని ప్రాంతకు వేడితకు వాటి గురించి కూడా మనం నేర్చుకుంటున్నాడు. ఊడటి ముఖ్యమత్త స్థలకిని గురించి మనం నేర్చుకుంటాడు. ఆ ముఖ్యమత్త స్థల బాతకు ఓడుకటి ఊడటి ఎరికో ఒరటి, హాయి ఒరటి, ఏబాలు కొండ ఒరటి, గిరిజీము కొండ ఒరటి, గిబియోను కొండ ఒరటి, గిల్గాలు ఒరటి, షీలోహు ఒరటి, అలాగే షెకేము ఇలాంటి ప్రాంతకినన్నిటి కూడా ఈ పుస్తకతి మీనకు ఇటు నేర్చుకుంటాడు. అలాగే ఈ పుస్తకతే ముఖ్యంగా 3 దండయాత్రకు తుంగి ఇంకా చిన్న యుద్ధాగిన తుంగుతారు. తుంగి దేవుడిత్త వాగ్దాన భూమి తిని అడుగు వాటటంతకి యెహోషువ ఆధిపత్యతే అద్భుతంగా జనం నడతాటు మనడు ఊడితాడు. మరి నేడు ములిపే బేనుని ఆధిపత్యతే బెలాంటి నడిపింపిని బెలాంటి నాయకత్వతే ఇతుకు లోను పెద్దగా కుటుంబతికి పెద్ద దిక్కాసి పెద్దంగా మందని మీరు బెలా నడసనిరి, బెలా నడిపిసనిరి కుటుంబతిని. దేవుటి సహాయము, దేవుటి జ్ఞానము, దేవుటి మాట పొర విధేయత తోపిసరు గనక నడతకు మనడు తప్పకుండా మీ కుటుంబకిని విజయ కూడా నడిపితిరి. మరి ఇంకా మనడు పుస్తకం గురించి తెలుసుకొని వాసనాడు ఇంకా తెలుసుకుంటాడు. ఇంకా మనడు మున్నేటి అధ్యాయతికి దాయిల్లాడు.
మున్నె మనడు మున్నెటి అధ్యాయం నుండి అధ్యాయము దేవుడు బాత నేర్పితోండో మనకి సిద్ధపరతకటు దేవుడు నేర్పితో గనుక కొనగ నేర్చుకుని జరు మున్నెడికి దక్కటు కణుకు పిమ్ముటు ప్రార్థన తొంగితాను. యేసయ్యా నీకు వందనకయ్యా ఇద్దు ప్రభా నేను ములిపే నీ కాలికినగ వాసి యెహోషువ ఇందని పుస్తకతి నేర్చుకుంటున్నాము మాకు నేర్ప మాకు విధేయత తోపిసా మా కుటుంబతికిని మా సమాజతే మమ్మ బేలా మందవలు నీ పిల్లనగా మరి మీకు అవమానం తత్తని పిల్లనగా అయ్యయ్యా నేను ఘనపరచనోరముగా ఘనముగా గొప్ప దేవుటిని అత్త నేనిని బెచ్చు మా బతుకికి విజయతోటి మున్నెడి కంజరే నేనిని ఈ లోకతికి పరిచయం తుంగని పిల్లనగా ఈ మాట క్యాన్సని అందరిని దీవించరే మాకు ఇంకా మున్ని నేర్పురు మున్నెడికి నడిపించరే ఈ మాట అంతా ఏసైతే పెదిరితే తలపురమినం తండ్రి ఆమెన్.